អ្នកទាំងអស់គ្នាអញ្ចឹងសូមស្វាគមន៍មកកាន់មេរៀនទី2អញ្ចឹងមេរៀនទី2គឺយើងធ្វើការជាមួយនឹងអត្ថតទៅនឹងអត្ថបទអញ្ចឹងអានេះគឺជាចំណុចសំខាន់ដែលយើងនឹងរៀនគឺទី1យើងរៀនក្នុងការបញ្ចូលទិន្នន័យទៅក្នុងឯកសាររបស់យើងទី2គឺយើងរៀនកែទិន្នន័យទី3យើងរៀនចំណុចថាយើងរៀបឯកសាររបស់យើងឲ្យវាមានរបៀបហើយនឹងទី5យើងរៀនតទៅនឹងការធ្វើការងារជាមួយនឹងទិន្នន័យរបស់យើងចុងក្រោយគេយើងនឹងរៀនតទៅនឹងការ spelling ហើយនឹង grammar ដែលវាមាននៅលើ Microsoft Word ស្រាប់អញ្ចឹងឥឡូវទី1អញ្ចឹងឧបមាថាអញ្ចឹងថាអ្វីដែលសំខាន់ណានៅពេលដែលយើងបើកឧទាហរណ៍ថាខ្ញុំបើក file ថ្មីនេះអញ្ចឹងយើងឃើញ cursor យឺតៗអត់អញ្ចឹងនៅពេលដែល cursor ហ្នឹងវាលោតត្រាក់ត្រាក់អញ្ចឹងគេថាកន្លែងហ្នឹងគឺជាចំណុចផ្ដើមនៃការវាយអក្សររបស់យើងមិនខ្ញុំវាយថា hello everyone អញ្ចឹងដែរMy name is Sophie ឧទាហរណ៍អញ្ចឹងបើខ្ញុំវាយអញ្ចឹងហើយខ្ញុំចង់ឲ្យខ្ញុំចង់ដូរប្រាក់កន្លែងនេះវិញខ្ញុំចង់ដូរឬក៏បញ្ចូលទៅនៅកន្លែងណាខ្ញុំគ្រាន់តែកាន់ cursor របស់ខ្ញុំណាដាក់កន្លែងណាឲ្យវាលោតត្រាក់ត្រាក់ចាំថាណា To meet you My name is Sophie អញ្ចឹងមកអញ្ចឹងហើយយើងអាចវាយ enter នៅលើ keyboard ដើម្បីចុចទៅ Chrome អញ្ចឹងណាអ្នកអាចទីមកវាណាយឺតអញ្ចឹងតើអូខេអានឹងគឺជាចំណុចថាយើងចង់ឲ្យយើងចង់សរសេរទៅនៅកន្លែងណាយើងគាត់នៅកាន់ cursor ហ្នឹងទៅដាក់នៅកន្លែងហ្នឹងទៅដាក់ចិត្តនៅកន្លែងនេះកន្លែងនេះសិតចិត្តរបស់យើងនេះហ្នឹងគឺការបញ្ចូលទៅនេះចុះសំខាន់បំផុតគឺយើងរៀនរៀនប្រើ cursor នេះប្រើ mouse នេះអូខេចឹងឥឡូវខ្ញុំ save ទុកមួយដើម្បីចំណុចបន្ទាប់យើងអាចប្រើអាហ្នឹងទៅរហូតស្រួលណាស់ថាទីមកអូខេតោះមកទៀតចំណុចទី2គឺយើងនិយាយអំពីការកែតន្ត្រីនេះគឺយើងនិយាយកន្លែងនេះអញ្ចឹងការកែតន្ត្រីឧបមាដូចយើងចង់វាមាន copy cut និង paste អញ្ចឹងឧទាហរណ៍ថាអញ្ចឹងឧទាហរណ៍ថាខ្ញុំមានមួយ file ហ្នឹងមួយហើយតោះមកទៀតខ្ញុំចង់ឲ្យបានហ្នឹងមកជួទៀតខ្ញុំនិយាយរួមមិនយើងត្រូវចាំចេះតែតើនៅនឹងលើ Microsoft Word ឲ្យដល់ការកែប្រែទិន្នន័យគឺសំខាន់បំផុតការងារទីមួយគឺ select យើងសំណួរសួរថាតើយើងចង់ select ទិន្នន័យណាយកវាមកកែប្រែជាឧបមាថាខ្ញុំចង់បានទាំងអស់អញ្ចឹងខ្ញុំត្រូវរៀន select ទាំងអស់ខ្ញុំចង់បានមួយពាក្យខ្ញុំត្រូវ select មួយពាក្យនេះចឹងឥឡូវខ្ញុំចង់បានទាំងអស់ចុះខ្ញុំ select ទាំងអស់ហើយខ្ញុំអាចចុច keyboard ក៏បានឬក៏ right click ក៏បានដែរបើ keyboard យើង copy យើង control ឲ្យជាប់បើក៏សរសេរតែបើ click យើង right click យកពាក្យថា copy តើមកថាខ្ញុំចង់ដាក់ទិន្នន័យនឹងកន្លែងណាអូមកថាខ្ញុំចង់មក Chrome ខ្ញុំអាច right click ហើយយកពាក្យថា paste នេះចុះដាក់អស់គ្នាមើលខ្ញុំបានទិន្នន័យនឹងពីជួរអូខេដល់ពេលដល់ហើយនេះខ្ញុំអាចដូរឈ្មោះដាក់លីលីអីចឹងទៅអូខេតបមកទៀតអាហ្នឹងគឺយើង copy នេះយើងចម្លងអញ្ចឹងការ copy ចម្លងហ្នឹងដល់ពេលដែលយើង copy គឺយើងអាចយកទៅណីមកភ្លាមបានគឺយើងត្រូវការ paste មកជួយដល់ពេល cut ដូចគ្នាអញ្ចឹងឧទាហរណ៍នេះខ្ញុំ cut ខ្ញុំ right click យកពាក្យថា cut ឃើញវាបាត់អត់ហើយយើងចង់ដាក់ទិន្នន័យនឹងកន្លែងណាយើងរកកន្លែងហ្នឹងយើងផេះវាវិញអញ្ចឹងវាមកនឹងដែរអញ្ចឹងបើខាត់វាថាវាបាត់ហើយបានតែម្ដងហីតែបើ copy អត់ទេយើងបានច្រើនដងណាពេលមួយទៀតយើង redo ថាមានន័យថាយើងអត់ចង់ធ្វើវាយើងចង់ធ្វើវាមិនសារទៀតសុំតោះណាយើងចុច control z យើងចង់បកទៅក្រោយវិញយើងចុច control y អូខេមិនតែប៉ុណ្ណឹងទេអញ្ចឹងម្ដងទៀតអានេះគឺចម្លងអានេះគឺកាត់ហើយអានេះគឺទាញយកទាញយកអ្វីដែលយើងកាត់ឬក៏អ្វីដែលយើងចម្លងយកមកប្រើ redo មានន័យថាយើងបកទៅក្រោយវិញទៅពេលអូ undo មានន័យថាបកទៅក្រោយសំដៅណាដល់ពេល redo មានន័យថាយើងចង់ទៅមុខវិញអញ្ចឹងណាតោះមក fine អញ្ចឹងឧទាហរណ៍ប្រសិនតើនណៃរបស់ខ្ញុំតិចណាអញ្ចឹងខ្ញុំសូមថែមអត្ថបទWhy?
จังทำอัตบัตรไม่สับจังยิมอุติฮอทานยิมเซลตับมาติดยิมจังโฮอุมาทานยิมจังโฮถ้าตาอัตบัตรมาเยอะนึงไงมินปีไอมือยังจังแล้วไงยิมสะใจคอนโทรลแล้วยิมเผื่อมาบ้านยิมเมื่อไรนี่ยิมฟายนะยิมอันนี้เราไปเดี๋ยวยิมดับมาเลยนั่งตั้งวินนั่งแผลไปถ้าตาดับไปฟายนั่งไงจะสอดคัดขี้กับจะเอกนี่ยังเคยอัดยังจะเรานั่งมากไปอายังฟานจะออกมาในยังฟานเบียธาออนไลน์จะมาเมียนอัดจะเมียนน้ำมีปีกลายจังอันนั้นก็ยังฟานนี่ยังเคยนานไงโอเคอันนั้นก็ยังหอยังมารีซาริซาไว้ในกลายนี่โอเคนี่ออนไลน์โอเคต่อมาเทสอันนั้นก็ยังฟานต่อมาเราไปในยังหอยิมจังดอนังอุมาท่านยิมจังดอนัง find and replace จังยังเจอตัวนี้ replace จังยัง find ปีเกปีออนไลน์ยังจังดอจมูกปีเอยิมจังดอจมูกปี offline จังการ replace ก็ยังไอ replace มาดองมือกับมันหรือก็ replace all จังกลายนั่งในท่าแต่ว่าก็วิหอปีออนไลน์นั่นเป็นแบบวิเคราะห์ปีออนไลน์ในกลายนะฮะวิหนึ่งดอปีออนไลน์ตัวจี offline จังยังจะreflect all มาพี่แผลไปเนี่ยทำเป็นปีกลายยังโอเคมั้ยจังยังตะเมอบอกยังเวงเนี่ยยังเคยแง่จังไปยังดูให้วิดูตอนไหนนั่นโอเคต่อไปจะหนึ่งจังกร้อยอ๋อได้จะหายโอเคต่อมาที่ได้จะหนึ่งติดใบก็ยังเห็นแต่ตอนหลังกาตกแต่งอัตบัตรยังแต่ตอนหลังปอนจังยังเฟอร์กางี้จมูกน้องฟังกรุ๊ปโอเคจังมันยังมีอัตบัตรเนี่ยทำหน้าแต่บัดบ่อยเยอะเหมือนกันไหนวีมินปอแต่ปันนั่งในทวีอสสะอาดเลยวีอสเตียเตียเนี่ยจังแล้วยังทุกการจะมวยฟอนกรุ๊ปดำไปตบแต่งวีจังยังเมื่อยังจังเออ hello everyone นี่ดับปอบเซนจังมาดองติดนะจังตบแต่งวีทเฟอร์กระดาวยังเธอสลัดวีซันเนี่ยสลัดวีจังปอบขมายยังดับปอบเนี่ยอะไรนี่ปอบนะดับปอบไปต้อนดับไปวีนี่คือดัดสอดดัดนะดับไปอีตาลิกเนี่ยนี่อีตาลิกมีในฐานะคือวีอัสซอตเรสยังอัดแต่วีบานนะยังอัดแต่วีมุ้ยเหมือนในโชว์โอเคต่อมาติดยิ่งจังดอฟอนยิ่งจังดอฟอนเนี่ยฟอนวีคือในแต่ตำหงมาซ้อนนะยังวีอัพพลายแต่กลายหน้าแต่ยังสลัดเจ็บยังอัดสลัดวีอัดอัพพลายออกมาแต่ในยังดอสไตล์วีรูปเรียงอ่ะซ้อนนะวีมีมอดจานนะแต่อันนี้อัดแต่บานมันจังมันมอดในจักรไปเนี้ยยังอัดดอวีบานหันนี้ยิ่งโยมดเซนยิ่งจังเตยโอเคต่อไปอันนี้วิมีนอันนี้คือซอโต้อันนี้คือซอบังรวมวิอทอมยังไอตู้อันนี้ทอมขยันเต่าต่อไปอันนี้คือยังโดยังจังไอซอแบบยังไม่ชีตุ่มลงไปโยกซอโต้ต่างอ่ะซอทอมต่างอ่ะซอทอมขนมมาเปี๊ยหรือก็ตามในออกมาท่านยังจังไอเวียซอทอมมาเปี๊ยใครมีเดาเอ๊ะจังสูนะยังเซลเวมาโอเคมือที่คือจะต้องไฮไลท์ไทยในกลางนี่คือไฮไลท์ยังไงตัดปอบบานยังหาอยู่ปอไอ้กับบานเนี่ยแล้วสามมันเยอะบานสลักนะยังก็พลัดสลักจ้าไปสลักตัววิดาออโต้โอเคจ้าตัวที่ไปกับบานตัวที่มันจับได้ฉันจะต้องพาร์กราฟถูกฉันจะต้องพาร์กราฟก็ยังใหญ่แล้วยังใหญ่ปีพาร์กราฟปีนี่มั้งอ่ะหรือก็ยังตัดบุญโอเคจังยังเมื่อเนี่ยพารากราฟคือกลายเนี่ยจังตัววงคือยังเห็นลำปีคอนเทนต์ท่าตาต้นไหนบอกยังจังอาวีมินติตังหรือก็กลายจับตามปีกลายนาออกมาแต่ยังด่านี้ยังเมื่อเคยเนี่ยคือวิตามอมปีข้างเนี่ยจังอันนั้นตามอมปีข้างในออกมาแต่อัตบัติปียังจังอาวีลดมากระดาเคยวีไอวีจังอยากทำวิจับติตังกระดาอยู่มาต่อไปมื้อนี้คือยังย่อวิสมาคือยังอยากทำปุ๊บวิไอสมาแล้วมาทำมวยนี่ยิมจองไอวีย์ยิมตันสานามไว้ยิมยอนเลยจำเลยทำวิหิปิกินในมาวิ่งโอเคเช่นเหมือนองเทสมวยนี่ก็ยังกำรำปิคางขังช่วยอันนี้ยังโยกระดาไอวีโจกระดาเซนเตอร์แต่นี่ยังรีบคางขังดำแต่นี่ยังไอวีสมาร์ทเนี้ยนะต่อมาทิศก็นักขังเลอเช่นนักขังเลอยังเจียมปีแต่ต้องตั้งการ์ทอนลิส
อุทิศสัญจรอุทิศธาฟรุตธรรมดาฟรุตฟรุตวิมินเชิญประเภทฟรุตวิมินเชิญนะวิอาธาวินแอปเปิลบานาน่าบานาน่าออรินจ์อุตส่าห์ใบนึงจ้ะเจ้าทำมันอันนั้นไปแต่ยังเมียนลียังเมียนปะปุ่นเจ๊กให้ทายะ sorry ปุ่นเจ๊กให้ทายปะปุ่นลีนะปะปุ่นยังอาจลีวีจันทาขนมฟลาเชอร์นั่งเมียนเอกคลาจังเตอร์ให้อุตส่าห์ทามวยเทียดยังเมียนยังเมียนแอนิมอลดูกับคัลเลอร์โอเคยังเมียนคัลเลอร์เจ้าคัลเลอร์ยังเมียนเอกยังเมียนบลูมีนแรดมีนยาเลวไอจังเตยจังนั่นเลเวอร์นั่นเป็นยังมีนปุ่นจังยังไอดาวีจีแบบปุ่นลิในกลายเนี่ยจังทาตาลิบอกยังยังสลายแบบแพนนายังสลายจีสัญญาณนี่จีสัญญาณนี่ทุกคนสัญญาณนี่สัตว์จัดยังไงยังจังดาหรือก็อัดก็เกมีนลิกิดานังแบบวิมเมอร์ตัววิมีนอ่ะสออาจารย์สมปองสะอาดจังงั้นนะจังดานี่โอ้ยตับมาเตี้ยตับมาเตี้ยอุมาธาปอนนี่ยิ้มจังดาจีเลยมาดองจังยังอายรอเลยหลังนี้คือเวมินทาเวมินกองกองตุ๊กตุ๊กนะครับนั่นแต่บางหลังนี้ยังเป็นตับไม่ยังไอเราหมดไปหรือก็เอบีซีหรือก็มือระมังปีระมังไอจังนั่นนะโอเคไปต่อมาที่จำนวนจงกรายเก้ก็ยังเรียนหนึ่งปีใน spelling and grammar จังทำมาได้นะไปเรียนต่างอักขีตัวเซอัตบัตหรือก็ฟอร์มเมนต์บันไดต่างอักขีไปคลาสยังยังอ่านตั้งทำวิทย์หรือก็อ่านเตะจังยิมอุตหะโมจิอุตหะทำยิมตัวเซทา the are a book จังยิมจดตั้งทำตาอันนั้นเธอคือก็ขอยังโจกหลายรีวิวให้ยังเช็คกราม่าจังเวลาเช็คกราม่าเนี่ยวิมาอันดับล้านแผลไปทันนั้นขอจังนี่ก็ห้องกับหลายนั้นจังยังเมื่อเนี่ยวิมินอีจังยังโจอีมาโอเคไปเดี๋ยวยังจดอีกับหลายนั้นตัววิวิจับอันโตจำหลายตัวดักหลายนั้นแต่มาวิมินบุกไม่เตี้ยนี่ขอจังยังอาจจะบุกมากวิดเอาไอ้โอเคจังเธอเนี่ยจำน้องติดนั่นดับใบจองแก้ยังเธอจอตัวรีวิวให้นั้น spelling and check grammar ให้นักข่าวได้วิมันเอาเยอะชั้นเราจะมาดัดตามตรายโอเคจังสำหรับไม่เรียนที่ปีใบเยอะยังก็ทัดได้เจอหมดอาทิตย์บรรจับให้ขอบคุณชั้นสำหรับการสำหรับเราจะตกหนักบายบายชุกเรียนมารีมันตอบ